기자회견 참가자들의 힘찬 함성으로 시작해보도록 하겠습니다. 네, 독도는 우리 땅입니다. 명백히 우리나라 땅입니다. 지리상으로나 헌법상으로나 역사적으로나 명백히 우리 땅인 건 바로 이곳 독도입니다. 그러나 2021년 지금 일본은 계속해서 독도를 자기네 땅이라고 주장하고 있는 상황입니다. 말도 되지 않습니다. 이를 규탄하는 대학생의 발언 지금 들어보도록 하겠습니다. 와! 한반도가 빛을 되찾은 지 벌써 76년이 지났습니다. 그럼에도 아직까지 어둠이 서린 독도라는 외로운 섬이 있습니다. 현재 일본은 독도가 자신들의 영토라는 억지를 펼치고 있습니다. 대표적인 사례로 시마네현 고시 제40호를 들 수 있습니다. 이 고시에는 독도를 무주지라 주장하면서 영토 편입을 시도했다고 나와 있습니다. 그러나 우리나라가 오랜 기간에 걸쳐 확고히 확립하여 온 독도 영유권을 침해한 불법 행위이므로 국제법적 효력을 가질 수 없습니다. 독도가 역사적으로 우리 땅임을 밝혀주는 증거들이 나오면서 일본이 제시하는 증거들은 높아되고 있습니다. 독도는 역사적, 지리적, 국제법적으로 명백한 대한민국 고유의 영토입니다. 독도에 대한 영유권 분쟁은 존재하지 않으며 독도는 외교 교섭이나 사법적 해결의 대상이 될 수 없습니다. 앞으로도 지속적으로 독도의 우리에 대한 주권을 청년들이 수호해 나가겠습니다. 감사합니다. 네, 맞습니다. 독도는 명백히 우리나라 땅입니다. 이런 대학생들의 분노를 담아서 전범기 찐득 퍼포먼스 지금 진행하도록 하겠습니다. 천천히 양쪽이 아니야 원시가 이쪽 이쪽으로 나오고 천천히 찢을게 크게 해서. 네, 독도가 일본 땅이라는 일본 정부 규탄한다. 규탄한다. 네, 독도가 자기네 땅이라는 일본 정부 이거 촬영 중입니다. 이거 도대체 어디서 허가 받으셨어요? 저희 저 사무실은 아무도 허가 안 받았다는데. 아니 전화 연락을 드렸었습니다. 전화가 아니 아무도 네. 그거 허가 난 게 없다는데 무슨 허가를 증명서 증명 서류 아니 허가 받은 이어서 서류 계속해서 기자회견 서류. 진행하도록 하겠습니다. 서류. 참가자들 앞으로 나와주시기 바랍니다. 함부로 이거는 네. 이거 허가 못 받은 독도는 거랑 명백히 우리나라 땅입니다. 그러나 원한다니까요. 일본의 독도 서류, 도발 허가 서류. 계속해서 진행되고 있습니다. 미국은 이에 대해서 어떠한 대응도 하고 있지 아니, 허가 서류를 않습니다. 달라니까. 참으로 분노가를 전화로 가 오히려 안 받았다고. 우리 정부의 대통령님하고 독도 수 담당자 방어 훈련에 전화 대해서 부탁하고. 비난하고 나선 것이 미국 정부입니다. 아니, 허가를 정말 받아야지. 외세에게 아무 의존할 수 행사를 없다는 것, 이런 이럴 행사를 때일수록 하려고. 우리 민족의 힘을 허가, 믿어야 한다는 허가 것은 서류가 자명한 없는 사실입니다. 하는 거예요. 그래서 2022년 대선에서도 이런 관련된 정책을 정책화해야 된다는 것은 너무나도 분명합니다. 관련된 대학생의 발언 들어보도록 하겠습니다. 와! 네, 뭐 오해가 있으신 것 같은데 미리 독도 경비대 분들께도 연락 한번 경비대가 이거 독도관리사무소에 허락을 받아야 돼. 경비대는 아무 상관이 없고. 네, 일단은 거기서 허가를 받았다고 말씀을 드려서 일본의 독도 도발이 시작된 지 70여 년의 세월이 흘렀습니다. 1952년 일본은 독도에 무단 침입해 제멋대로 표목을 설치한 것을 시작으로 2006년에는 일본의 해양조사선이 독도 주변 해양조사를 시도하기도 했습니다. 문재인 정부가 들어선 이후 일본은 재차 독도 도발의 수위를 높여가고 있습니다. 2019년 1월 일본 해자대가 우리 해군을 향한 군사 도발을 벌인 것이 대표적입니다. 이에 더해 올해 일본 외무성과 방위성은 각각 외교청서, 방위백서를 통해서 독도는 일본의 영토라는 주장을 되풀이했으며 도쿄올림픽 조직위는 공식 홈페이지에 독도를 자신들의 영토라고 표기하며 우리 국민들의 분노를 불러일으켰습니다. 한국의 단호한 대응이 절실한 때입니다. 저희 관련 안 되잖아요. 미국의 대중포위망 전략에 일본을 넣기 위해 일본의 독도 도발에 대한 그 어떤 조치도 취해지지 않고 있으며 들의 독도 훈련을 두고 우리 정부를 비난한 바 있습니다. 중국과 러시아는 일본과 영토 분쟁을 치르고 있음과 동시에 한국과도 갈등을 빚고 있습니다. 이런 상황 속에서 일본의 독도 도발에 공동으로 맞설 수 있는 유일한 존재는 바로 우리 민족입니다. 독도에서 남북 정상회담, 남북관, 시민사회 교류 행사를 추진함으로써 세계인들에게 독도가 우리 민족의 영토임을 각인시키고 일본에게 그들의 도발에 맞서 남과 북이 함께 단호히 대응해 나갈 것임을 깨우쳐 주어야 합니다. 대한민국과 북한은 일본의 독도 도발에 대해 같은 입장을 갖고 있습니다. 1905년 러일전쟁 과정에서 독도를 강탈해간 일본이 다시금 제국주의, 군국주의 체제 부활을 위해 독도를 강탈하려 하고 있다는 점에 분노하고 일본의 도발에 굴하지 않고 독도를 수호해 나가야 한다는 바로 그 입장 말입니다.
2018년 9월 문재인 대통령이 평양 방문 중 마지막 일정으로 백두산 천지 등반을 택했던 것과 마찬가지로 향후 개최될 남북 정상회담 일정에 독도 방문을 추가할 것을 우리는 제안합니다. 2018년 세계 이목은 한반도로 집중되었습니다. 한반도가 아시아의 화약고라는 오명을 벗고 아시아 평화 번영의 상징으로 거듭나던 순간이었습니다. 향후 개최될 남북 정상회담 일정에 독도 방문 일정이 더해진다면 수많은 자금과 인력을 투입한 그 어떤 광고보다도 확실하게 독도가 우리 민족의 영토임을 세계인들에게 각인시킬 수 있을 것입니다. 이는 독도 남북 정상회담을 통해 독도 수호와 한반도 평화라는 두 마리의 토끼를 잡는 일이기도 합니다. 독도가 민족의 동질성을 경험하는 공간으로 거듭난다면 독도가 우리 역사에서 갖는 의미는 더욱더 커질 것입니다. 과거사 반성 없이 적반하장으로 영토 도발을 일삼는 일본에게 우리 민족의 단호한 입장을 전달할 새 정부가 절실히 필요합니다. 그 길에서 우리 대학생들 더 열심히 목소리 높여 나가도록 하겠습니다. 감사합니다. 네, 독도를 수호하는 일에 있어서 우리 대학생들이 청년들이 더욱더 앞장서도록 하겠습니다. 이런 염원을 담아서 네, 퍼포먼스 진행하도록 하겠습니다. 청년들 힘으로 독도를 지키자. 대학생